정말 딱국질에서 돌아가신 분 보셨어요? 딱국질로 돌아가십니다. 한번 제 아신 분이 의정부 사신 분이 3일을 딱국질했는데 병원 가면 그냥 괜찮다고 위에서 온다고 가라 그래요. 그럼 밤중에 전화 온 거예요. 지금 3일 했는데 죽겠다 이거예요. 도저히 못 참겠대요. 딱국질은 늦간에서 오는 거예요. 돌아가신다 정말로. 그 설탕하고 달걀 흰 거하고 이렇게 같이 끓여야 됩니다. 그래갖고 그것을 자셨을 때 그 딱국질이 멈춰요.